고행성 시다르타. 칸타카는 용감히 달렸다. 얼마 후 카필라성은 아득하게 멀어졌다. 태양이 밤의 두터운 눈꺼풀 사이로 새어나오기 시작했다. 시다르타는 숲이 가까워 오는 것을 보았다. 숲에는 믿음이 두터운 고행성들이 머물고 있을 것이다. 사슴이 나무 아래서 자고 있었다. 새들이 무심히 나뭇가지 사이를 퍼덕거리며 날았다. 시다르타는 가슴속으로 평온이 흘러드는 것을 느꼈다. 이제 더 이상 멀리 가지 않아도 된다. 그는 말에서 내려 찬타카에게 향했다. 마부 찬타카를 바라보는 그의 눈시울은 행복으로 따뜻하게 빛났다. 마치 신의 것인 듯 이 말은 정말 힘세고 빠르다. 찬타카, 나의 친구여. 그대는 나의 고독한 길을 동반해준 유일한 친구이다. 그 용기와 애정에 깊이 감사한다. 그대의 이 행동은 고상하고 훌륭한 것이다. 찬타카, 나의 친구여. 이 세상에는 그대처럼 용기와 힘을 갖춘 사람은 흔하지 않다. 그대는 내게 아무것도 요구하지 않는구나. 이웃을 도와준 사람들은 항상 무엇인가를 요구하는 법. 세상 사람들은 자기의 이익을 구하기 위해, 자기의 거치장을 하기 위해 서로 친구가 된다. 그러나 그대는 홀로 외로운 길을 가는 나에게 손을 내밀어 주었다. 그대는 나의 진실한 친구다. 정말 기쁘고 행복하다. 자, 이제 말머리를 돌려 궁전으로 돌아가라. 내가 그리워하던 숲을 찾았으니 이제 돌아가라. 시다르타는 걸고 있던 보석들을 풀어 찬타카에게 주었다. 이것을 받으려무나 혹시 아버지에게 가거든 나의 말씀을 전해다오. 아들을 믿어달라고. 지나친 슬픔으로 몸과 마음을 상하게 하지 마시라고 전해다오. 그리고 또 말씀드려라. 아들이 숲으로 들어가는 것은 아버지와 친구들이 나를 사랑하지 않기 때문은 아니라고. 세상 사람들이 나를 시기하고 비난하기 때문도 아니라고. 또 이야기해다오. 아들이 고독하고 힘겨운 길을 가려는 건 하늘에서 신의 자리를 차지하기 위해서가 아니라고. 대신 말해다오. 나의 목적은 그 같은 것이 아니다. 좀 더 다른 목적이 있다. 나는 나음과 죽음을 쳐부수려고 한다. 늙음과 죽음, 그것의 한없는 되풀이를 파괴하려고 한다. 다시 살고 다시 죽으며 끊임없이 도는 바퀴를 쳐부수려고 한다. 그러니 찬타카, 나의 친구여, 슬퍼하지 말라. 아버지가 비탄에 빠지지 않게 잘 전해달라. 한 사람이 죽으면 그 사람의 재산을 상속할 후손들은 많이 나타난다. 그러나 그 사람의 진리와 진실을 상속할 후손은 단 한 명도 나타나지 않는 법이다. 아버지에게 설명해다오. 아들은 아버지의 온갖 땅과 보석과 재산은 물려받고 싶지 않다. 아들은 아버지의 진실한 마음과 아름다운 혼을 물려받고 싶다.
나는 아직 아버지처럼 영혼의 아름다운 불꽃을 일으키지 못했다. 진실한 마음도 갖지 못했다. 진실한 혼이 없는 사람은 사랑하지도 사랑받지도 못하며 동정하지도 동정받지도 못한다. 찬다카는 흐르는 눈물을 닦지 않은 채 대답했다. 오, 얼마나 많은 이들이 울음을 터뜨릴까요? 얼마나 많은 이들이 한탄에 잠길까요? 전하, 당신은 아직 젊습니다. 너무나 아름답습니다. 모든 이의 경모를 받고 있는 왕자입니다. 그리고 곧 왕이 되실 것입니다. 그런데 이런 어두컴컴한 숲속에서 사신다니, 이렇게 거칠고 거친 풀밭 위에 누우신다니, 그것은 너무 잔인한 결심입니다. 오, 내가 왜 칸타카를 데려왔을까요? 나는 왕의 명령을 어겼습니다. 저도 모르게 왕자를 여기까지 모셔왔습니다. 이제 카필라성은 수심에 쌓일 것입니다. 당신은 아버지를 저버리셨습니다. 마하프라자 파티를 한번 생각해 보십시오. 그녀는 당신을 키워준 어머니입니다. 또한 당신의 사랑하는 아내를 생각해 보십시오. 그녀는 얼마나 당신에게 충실했습니까? 당신의 아들을 생각해 보십시오. 그 아이는 아버지가 있어야 합니다. 찬다카는 눈물을 흘리며 애처롭게 울었다. 시다르타는 묵묵히 서 있었다. 전하는 이제 영원히 성을 떠나는 것입니다. 저는 이 슬픈 소식을 전해드리고 싶지 않습니다. 그것은 저를 더욱 고통스럽게 하기 때문입니다. 당신 없이 혼자 돌아오는 저에게 왕은 무엇라고 말하겠습니까? 어머니는 무엇라고 하겠으며 당신을 사랑하는 여인은 무엇라고 하겠습니까? 당신은 아름다운 마음씨를 갖고 있지 못하다고 자기를 비난합니다. 진실한 혼을 갖고 있지 못하다고 자기를 나무랍니다. 그러나 그 같은 이야기는 거짓말입니다. 아무도 그 말을 믿지 않습니다. 하늘에 떠있는 달빛이 뜨거운 빛이라고 외쳐보십시오. 누가 그 말을 믿습니까? 찬다카는 왕자의 손을 움켜잡았다. 왕자님, 우리를 버리지 마십시오. 다시 돌아가십시오. 돌아가십시오. 시다르타는 무견히 듣고 있었다. 그는 조용한 목소리로 찬다카를 달래었다. 우린 헤어져야 된다. 찬다카, 나의 충실한 친구여. 아무리 가까이 맺어져 있는 관계라도 결국은 각자의 길을 향해서 떠나게 된다. 만일 내가 그들을 떠나지 않는다면 언젠가는 죽음이 찾아와 우리들을 떼어놓게 된다. 한 나무에서 날개치던 새들도 첫 새벽에 부는 바람 한 줄기에 사방으로 흩어져 제갈 길로 날아간다. 또한 한바탕 바람으로 모인 구름들도 또 다른 한바탕의 바람으로 다시 흩어져 사라진다. 우리의 인생도 마찬가지이다. 숲에 들어가 배우는 일은 세상을 좀 더 즐기고 좀 더 살다가 이 다음에 하리라고 생각하지 말라.
삶은 새들이나 구름처럼 더덥고 불확실한 것이다. 지금 바로 여기서부터 해야만 더 이상 늦지 않으리라. 찬다카, 나의 실다운 친구여. 나는 꿈일 뿐인 이 세상에서 살기가 싫다. 한갓 꿈이고 한낱 환상일 뿐인 이 세상을 떠나고 싶다. 꿈이 아닌 세상, 환상이 아닌 세상을 찾기 위해 숲으로 온 것이다. 궁전으로 돌아가라. 그들에게 전하라. 언젠가는 내가 다시 돌아가리라고 전하라. 그러나 단연코 늙음과 죽음의 정복자로서 돌아갈 것이다. 꿈을 깬 사람으로서 돌아갈 것이다. 만일 내가 불행하게도 실패하고 죽지만 않는다면, 그리고 시다르타는 찬다카가 허리에 차고 있던 긴 칼을 빼어냈다. 칼의 날은 날카롭게 서려 있었다. 시다르타는 칼을 잡아 단칼에 머리털을 잘라냈다. 아름다운 머리털은 땅에 떨어졌다. 그러나 아직도 왕자다운 화려한 의상을 걸치고 있었다. 그는 소박하고 허름한 옷을 입고 싶었다. 수행하는 사람다운 허름한 옷을. 그때 한 사냥꾼이 숲가로 지나갔다. 사냥꾼은 거친 불구레한 천으로 만든 옷을 입고 있었다. 시다르타는 사냥꾼에게 가까이 가 청했다. 당신의 옷은 매우 평화로워 보입니다. 마치 숱한 수행자들이 입었던 옷처럼 평온해 보이는군요. 그 옷은 당신이 어깨에 메고 있는 무시무시한 화살에는 어울리지 않는 것 같군요. 저에게 그 거칠고 달아 헤어진 옷을 주실 수 없을까요? 그 대신 호화로운 의상을 드리겠습니다. 사실 난 이 거친 옷이 당신의 호화로운 의상보다 좋답니다. 짐승들은 이 거칠고 해진 옷을 보면 달아나질 않고 그대로 머물러 있지요. 나를 전혀 무서워하지 않는 거예요. 그래서 나는 가까이 다가가서 짐승들을 잡을 수 있어요. 그러나 이 옷이 정 필요하시다면 당신의 값진 옷과 기꺼이 바꾸어 드리지요. 사냥꾼과 시다르타는 서로의 옷을 바꾸었다. 시다르타는 기뻐하며 사냥꾼의 옷이었던 거칠고 해진 옷으로 갈아입었다. 사냥꾼도 시다르타의 화려한 의상을 입었다. 그리고 새벽의 여린 빛이 퍼지는 부드러운 회색 하늘로 솟아 사라졌다. 사냥꾼은 시다르타에게 숲속의 수행자에게 알맞을 옷 한 벌을 선사하기 위해 내려온 하늘의 신이었다. 시다르타는 기쁨으로 가득 차고 찬다카는 크게 놀라 아무 말도 하지 못했다. 시다르타는 빛바랜 헌옷을 입고 숲속으로 걸어 들어갔다. 그의 모습은 해질녘 구름에 둘러싸여 있는 드높은 산처럼 성스러워 보였다. 찬다카는 여전히 무겁고 서러운 가슴을 안고 카필라성을 향해 말머리를 돌렸다.